އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން، އަސްލު ވިޔަފާރިވެރިން މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އަޅުން ސައުދާ ސަލީމް. މި ހަފްތާގެ ޕްރޮގްރާމްގެ ވެސް ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާކޮށްލާނަން. މިގޮތުން ޕްރޮޑަކްޓް ލޭބަލިންނާ ގުޅޭ ވަރަށް މުހިއްމު ފޮތްތަކަށް އަޅުގަނޑުމެން އަލި އަޅުވާލާނަން. މީގެ އިތުރުން ވެސް ވަރަށް ޚާއްޞަ ވިޔަފާރީގެ ބިޒްނަސް ޕްރޮފައިލް އަދި ބިޒްނަސް ކޮންސަލްޓެންސީ ބައިގަ ވިޔަފާރީގަ މަސައްކަތްކުރާ މުވައްޒަފުން މޯޓިވޭޓް ކުރުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކަށް އަލި އަޅުވާލާނަން. އުއްމީދު ކުރަން ހަމަ އާދައިގެ މަތިން މި ހަފްތާގެ ޕްރޮގްރާމް ވެސް ތިބޭފުޅުން މި ވަގުތުކޮޅު ހުސްކޮށްދެއްވާނެ ކަމަށް. އަޅުގަނޑަކީ ސަމާ އިބްރާހިމް ދީދީ. އަޅުގަނޑަކީ މެނޭޖިން ޕާޓްނަރ އޮފް ކޯރޯ ގައިޑެންސް ސެންޓަރ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ވިޔަފާރީގެ އެންމެ ބޮޑު ކާމިޔާބަކީ ހަމަ އަޅުގަނޑުގެ ފެމިލީގެ ސަޕޯޓް، އަދި ހަމަ ރައްޓެހިން، އެކުވެރިން، އަދި ހަމަ މި ހެޔޮ އެދޭ ހުރިހާ ފަރާތްތަކެއްގެ ސަޕޯޓާ އެއްކޮށް މިދަނީ. ދެން ހާއްސަ ގޮތެއްގަ ހަމަ ފާހަގަކޮށްލާނަން ކޯރޯ ގައިޑެންސް ސެންޓަރގެ ހިދުމަތް ހޯދާ ހުރިހާ ފަރާތްތަކުގެ އެއްބާރުލުމާ އެ ދޭ ހިތްވަރާ ތަރުހީބަކީ އަސްލު ހަގީގަތުގަ މި ކާމިޔާބުގެ ސިއްރުކަން ފާހަގަކޮށްލާނަން. ހާއްސަކޮށް އަޅުމެން އޯގަނައިޒޭޝަންތައް ނޫނީ ކުންފުނިތަކަށް ބަލަންޏާ، ކުންފުނީގެ ހަމަ މުވައްޒަފުންނަށް މި ކޯޗިން ސަރވިސަސް ޕްރޮވައިޑް ކުރުމަކީ ހަމަ ޓޮޕް ޕްރަޔޮރިޓީއަކަށް ވާންޖެހޭނެ ކަމެއް. ދެން އަދި ހާއްސަކޮށް މި އެގްޒެކެޓިވް ލީޑަރުން މި ވަރަށް ގިނަ ސްޓާފުންތަކެއް ގޮވައިގެން އުޅޭ ބޭފުޅުން، އެކި މިޒާޖުތަކުގެ ސްޓާފުން. ވިޔަފާރީގެ އުފެއްދުންތައް ބާޒާރަށް ނެރޭއިރު، އެ އެއްޗެއްގެ ބޭރުގައިވާ ލޭބަލަކީ ހަމައެކަނި މައުލޫމާތުކޮޅެއް ނޫން. އެއީ ކަސްޓަމަރުންގެ ސަމާލުކަން ހޯދުމާ، އިތުބާރު ޤާއިމްކުރުމާ، އަދި ވިޔަފާރީގެ ބްރޭންޑު ދައްކުވާދޭ އެންމެ މުހިއްމު އެއް ވަސީލަތް. މި ޕްރޮގްރާމްގެ އެންމެ ފުރަތަމަ ބައިގޮތުން މި ހުށަހަޅާދެނީ އަޅުންމެން ގެނެސްދޭ ތީމް ފޮތުގެ މައުލޫމާތު. މި ހަފްތާއިން އަޅުންމެން ޚިޔާރުކޮށްފަ މިވަނީ ޕްރޮޑަކްޓް ލޭބަލިންނާ ގުޅޭގޮތުން ލިޔެފަހުރި ފޮތްތައް. އަދި ޕްރޮޑަކްޓް ލޭބަލިންނަކީ ވަރަށް މުހިއްމު ކަމެއް، ޚާއްޞަކޮށް އެ ޕްރޮޑަކްޓެއް މާކެޓަށް ތައާރަފް ކުރުމަށްފަހު، ޕްރޮޑަކްޓްގެ ލައިފް ސައިކަލް ނުވަތަ ޕްރޮޑަކްޓެއް މާކެޓްގަ ހޭދަކުރާ މުއްދަތު އިތުރުކުރުމަށްޓަކާ ނުވަތަ ދިގުކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ކަމެއް. ކޮންމެ އުފެއްދުމެއް ވެސް މާކެޓަށް މި ނެރެވެނީ އެ އުފެއްދުމަކުން އެ ވިޔަފާރިއަކަށް ފައިދާ ހޯދުމަށްޓަކާ، ވިޔަފާރީގެ ނަފާ އިތުރުކުރުމަށްޓަކާ. އެހެންކަމުން އުއްމީދު ކުރަން މި ފޮތްތަކުގެ ސަބަބުން ވެސް ޕްރޮޑަކްޓެއް މާކެޓަށް އަލަށް ނެރުއްވާ ފަރާތްތަކަށް ވަރަށް މުހިއްމު ބޭނުންތެރި މައުލޫމާތުތަކެއް ލިބިގެންދާނެ ކަމަށް. ވިޔަފާރީގެ އުފެއްދުންތައް ބާޒާރަށް ނެރޭއިރު، އެ އެއްޗެއްގެ ބޭރުގައިވާ ލޭބަލަކީ ހަމައެކަނި މައުލޫމާތުކޮޅެއް ނޫން. އެއީ ކަސްޓަމަރުންގެ ސަމާލުކަން ހޯދުމާ، އިތުބާރު ޤާއިމްކުރުމާ، އަދި ވިޔަފާރީގެ ބްރޭންޑު ދައްކުވާދޭ އެންމެ މުހިއްމު އެއް ވަސީލަތް. ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް އުފެއްދުންތައް ލޭބަލް ކުރުމުގަ ހުންނަންޖެހޭ ފެންވަރާ އުސޫލުތައް ދަސްކޮށްދޭ ތިން ފޮތެއްގެ މައްޗަށް މި ރިޕޯޓްގަ ބަލާލާނަން. މި ފޮތްތަކުގަވާ އިރުޝާދުތަކަކީ، އުފެއްދުންތަކުގެ އަގު އުފުލާދީ، ބާޒާރުގަ ހިނގާނެ ފަދަ ލޭބަލްތަކެއް ތައްޔާރުކުރުމަށް މަގުދައްކާދޭނެ ވަސީލަތްތަކެއް. ޑިޒައިނިން ބްރޭންޑް އައިޑެންޓިޓީ. އެލީނާ ފީލާގެ މި ފޮތަކީ އުފެއްދުމެއްގެ ލޭބަލުން ފެށިގެން މުޅި ބްރޭންޑުގެ ސިފަ ބައްޓަން ކުރާނެ ގޮތް ކިޔާދޭ ވަރަށް ފުރިހަމަ ގައިޑެއް. ލޭބަލެއްގަ ހުންނަ ކުލަތަކާ، އަކުރުތަކާ އަދި ނިޝާންތަކުން ކަސްޓަމަރުންގެ ނިންމުންތަކަށް އަސަރު ފޯރުވާ ގޮތް މި ފޮތުން ދަސްވާނެ. ކުދި ވިޔަފާރިތަކަށް މި ފޮތުން ދަސްކޮށްދެނީ ބޮޑެތި ކުންފުނިތަކާ ވާދަކުރެވޭ ފަދަ ފެންވަރު ރަނގަޅު ލޭބަލްތަކެއް އަމިއްލައަށް އުފައްދާނެ ގޮތް. ލޭބަލްގަ ހިމަނާ މައުލޫމާތު ތަރުތީބު ކުރާނެ ގޮތާ، އެންމެ މުހިއްމު މެސެޖުތައް ފާހަގަކުރާނެ އުކުޅުތައް މި ފޮތުގަ ވަރަށް ސާފުކޮށް ކިޔާދޭ. އުފެއްދުމުގެ ފެންވަރު ދައްކުވާދޭ ގޮތަށް ލޭބަލް ފަރުމާ ކުރުމުން ކަސްޓަމަރުންގެ އިތުބާރު ހޯދަން ފަސޭހަވާނެ. މި ފޮތުގެ އުސޫލުތައް ބޭނުން ކުރުމުން ވިޔަފާރީގެ އައިޑެންޓިޓީ ވަރުގަދަވެ، ކަސްޓަމަރުންގެ ހަނދާނުގަ ހުންނަ ފަދަ އުފެއްދުމަކަށް އެ އެއްޗެއް ބަދަލުވާނެ. މީ ލޭބަލްގެ ޒަރީއާއިން ވިޔަފާރީގެ ވާހަކަ ކިޔާދޭނެ ގޮތް ދަސްކޮށްދޭ މުހިއްމު ފޮތެއް. ދަ ޕެކޭޖިން އެންޑް ޑިޒައިނިން ޓެމްޕްލޭޓް ސޯސް ބުކް. ލޫކް ހެރިއަޓްގެ މި ފޮތަކީ އުފެއްދުންތަކުގެ ޕެކޭޖިންއާ ލޭބަލްގެ އަމަލީ ބައިތަކަށް ޚާއްޞަ ފޮތެއް. ލޭބަލް ޖަހާނެ ތަންތަނާ، އޭގެ ސައިޒާ އަދި ބޭނުން ކުރާނެ މެޓީރިއަލް ނުވަތަ ކަރުދާހުގެ ބާވަތްތައް އިޚްތިޔާރު ކުރާނެ ގޮތް މި ފޮތުން ދަސްވާނެ. ކުދި ވިޔަފާރިތަކަށް މީ ލޭބަލް ޖެހުމުގަ ދިމާވާ ފަންނީ މައްސަލަތައް ހައްލުކުރުމަށް ލިބޭ ވަރަށް ބޮޑު އެހީއެއް. އުފެއްދުން ބަންދުކުރާ ފުޅި ނުވަތަ ދަޅުގެ ބައްޓަމާ ގުޅޭގޮތަށް ލޭބަލް ފަރުމާ ކުރުމުގެ މުހިއްމުކަމަށް މި ފޮތުގަ ބާރުއަޅާ. ލޭބަލްއަކީ ގިނަދުވަހު ހަލާކު ނުވެ ހުންނަ ފަދަ އެއްޗަކަށް ހަދާނެ ގޮތާ، އޭގެ ފިނިޝިން ރީތި ކުރާނެ ގޮތްތައް މި ފޮތުން އޮޅުންފިލާނެ. އުފެއްދުމުގެ ރައްކާތެރިކަމާ ލޭބަލްގެ ރީތިކަން އެއްވަރަކަށް ހިފެހެއްޓުމަށް ބޭނުންވާ އިރުޝާދުތައް މި ފޮތުގަ ވަރަށް ގިނަ. މި ފޮތުގެ އެހީގަ އުފެއްދުންތަކަށް ޕްރޮފެޝަނަލް ސިފައެއް ގެނެސްދީ، ބާޒާރުގަ ހުރި އެހެން އެއްޗިހީގެ ތެރެއިން ފާހަގަކޮށްލެވޭނެ ފަދަ ގޮތަކަށް ޕްރޮޑަކްޓް ހެދޭނެ. ޑޮޓްކޮމް ސީކްރެޓްސް. ރަސަލް ބްރަންސަންގެ މި ފޮތަކީ މާކެޓިންއަށް ހާއްސަ ފޮތެއް ނަމަވެސް، ލޭބަލްގަ ހުންނަ ލިޔުންތަކުން ކަސްޓަމަރުން އެ އެއްޗެއް ގަންނަން ހިތްޖައްސާނެ ގޮތް މި ފޮތުން ދަސްވާނެ. ލޭބަލްއެއްގަ ހިމަނާ ކޮންމެ ބަހަކީ ކަސްޓަމަރުންނަށް ވަކި މެސެޖެއް ދޭ އެއްޗެއްކަން މި ފޮތުން އޮޅުންފިލާނެ. ކުދި ވިޔަފާރިތަކުން އުފެއްދުންތައް ލޭބަލް ކުރާއިރު، ކަސްޓަމަރުން އެ އެއްޗެއް ގަންނަންވީ ސަބަބު ލޭބަލުން ފެންނަން ހުރުމަކީ ކާމިޔާބީގެ ސިއްރެއް. ލޭބަލްގަ ހިމަނާ ކޯލް ޓު އެކްޝަން ލިޔާނެ ގޮތް މި ފޮތުން ދަސްކޮށްދޭ. އުފެއްދުމުގެ ފައިދާތައް ކުރު އަދި ސާފު ބަހުން ލޭބަލްގަ ހިމެނުމުން ވިޔަފާރީގެ ސޭލްސް އިތުރުވާނެ. ލޭބަލް މެދުވެރިކޮށް ކަސްޓަމަރުންނާ ގުޅުން ބަދަހިކޮށް، މީހުން އަލުން އެ އެއްޗެއް ގަންނަން ބޭނުންވާނެ ފަދަ ނަފްސާނީ އުކުޅުތައް މި ފޮތުގަ ހިމެނޭ. ޕްރޮޑަކްޓުގަ ތަތްކުރާ ލޭބަލްކޮޅަކީ ހަމައެކަނި ބަލާލަން ރީތި އެއްޗަކަށް ހެދުމުގެ ބަދަލުގަ، އެ ލޭބަލްކޮޅަކީ އޭގެ ޒާތުގަ މޮޅު ސޭލްސްމަނަކަށް ހެދިދާނެކަން މި ފޮތުން ޔަގީންވޭ. މި ހަފްތާގެ ޕްރޮގްރާމްގެ ނަމޫނާ ވިޔަފާރި މިބައި މި ހާއްސަކޮށްލަނީ ކޯރޯ ގައިޑެންސް ސެންޓަރއަށް. މި ވިޔަފާރިތަކަށް ބަލާލާއިރު، ވިޔަފާރީގަ މަސައްކަތްކުރާ އިންސާނީ ވަސީލަތް ނުވަތަ މުވައްޒަފުންގެ ހައްގުތައް ހިމާޔަތްކޮށްދީ، މުވައްޒަފުންގެ ކުރިއެރުމަށްޓަކާ އެ ބޭނުންވާ ހިތްވަރާ، ބޭނުންވާ ލަފަޔާ އިރުޝާދު ފޯރުކޮށްދިނުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ވިޔަފާރިއެއްކަން ފާހަގަކޮށްލަން. މި ވިޔަފާރީގެ ޕްރޮފައިލް ތިބޭފުޅުންނަށް ހިއްސާކޮށްލާއިރު، މި ހަފްތާގެ ޕްރޮގްރާމްގެ ބިޒްނަސް ކޮންސަލްޓެންސީ ބައި މި ހާއްސަކޮށްލަނީ ވިޔަފާރީގަ މަސައްކަތްކުރާ މުވައްޒަފުން މޯޓިވޭޓް ކުރުމަށް ނުވަތަ ވިޔަފާރީގަ މަސައްކަތްކުރާ މުވައްޒަފުންގެ ހިތްހަމަޖެހުމާ ވިޔަފާރީގަ މަސައްކަތް ކުރާ ހިތުން ކުރުމަށްޓަކާ އެ ބޭނުންވާ ބައިތައް ފުރިހަމަކޮށްދީ، އެ ބޭނުންވާ ތަމްރީނާ އިތުރު ކަންތައްތައް ފަހިކޮށްދިނުމުގެ މުހިއްމުކަމާ ގުޅޭގޮތުން. މި މައުލޫމާތުތައް ތިބޭފުޅުންނަށް ހިއްސާކޮށްދެއްވާނީ މޯލްޑިވްސް އެސޯސިއޭޝަން އޮފް އެޗްއާރް ޕްރޮފެޝަނަލްސްގެ ފަރާތުން ފާތިމަތު އުނޭފަތު. އުނޭފަތު، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ ހާލު؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ސައު ތި ދެއްވި ފުރުސަތަށް. އަޅުގަނޑުމެންގެ ފަރާތުން ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ބެލުންތެރިންނަށް މި މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާކޮށްދެއްވާތީ އިނގޭތޯ. އަޅުގަނޑުމެން މި ހަފްތާއަށް ކަނޑައަޅާފައިވާ މައުޟޫޢަކީ މުވައްޒަފުން މޯޓިވޭޓް ކުރުމުގެ މުހިއްމުކަމާ އަދި ކުރެވިދާނެ ކަންތައްތައް. ދެން މިބަޔަށް ދިއުމުގެ ކުރިން އަޅުގަނޑުމެން ފުރަތަމަ ބޭނުންވަނީ މި ހަފްތާގެ ބިޒްނަސް ޕްރޮފައިލް ބެލުންތެރިންނަށް ގެނެސްދީފަ އުނޭފަތުގެ ފީޑްބެކަކާ އެއްކޮށް އަޅުގަނޑުމެން މައުޟޫޢަށް ކުރިއަށްދާން. މީގެ އިތުރުން ވެސް ހަމަ މިދިޔަ ހަފްތާގަ ނިމިގެން ދިޔަ އެޗްއާރް ކޮންފަރެންސާ ގުޅޭ މައުލޫމާތު ވެސް ބެލުންތެރިންނަށް ހިއްސާކޮށްލާނެ އިނގޭތޯ. ފުރަތަމަ ހިނގާ ބިޒްނަސް ޕްރޮފައިލް ބަލާލަމާ. އަޅުގަނޑަކީ ސަމާ އިބްރާހިމް ދީދީ. އަޅުގަނޑަކީ މެނޭޖިން ޕާޓްނަރ އޮފް ކޯރޯ ގައިޑެންސް ސެންޓަރ. ދެން އަޅުގަނޑު ފެށުނީއްސުރެ ވެސް ހަމަ މި މީހުންނަށް ހިދުމަތްކޮށްދިނުމުގަ ވަރަށް އުޅޭ ހިތްވޭ ކުޑައިރުއްސުރެ. ދެން އެގޮތުން އަސްލު އެންމެ ފުރަތަމަ މި އުޅެވުނީ ޕްރޮފެޝަނަލީ ހަމަ ކިޔަވާ ދިނުމުގެ ތެރޭގަ. ދެން އެހެން އުޅެމުން އައިސް ދިރިއުޅުމުގަ އޭރު ދިމާވި ހާލަތަކަށް ބަލާފަ ކިޔަވާ ދޭން އެހާ ގިނައިރު ހުރެވޭނެ ކަހަލަ ގޮތެއް ނުވި. އެހެން ދެން ބެލީ ދެން އެންމެ ބޮޑަށް މީހުންނަށް ހިދުމަތް ކޮށްދެވޭނީ ކޮން ގޮތަކަށްތޯ. އެހެން ބެލިއިރު ދެން އިރާދަކުރެއްވިޔާ އިއްތިފާގުން އެ ދަނޑިވަޅު ވީ ހަމަ ފުދޭވަރަކަށް ގިނަ މި ގައިޑެންސް ކައުންސިލިން މިކަހަލަ މި ނަފްސާނީ ދުޅަހެޔޮކަމާ ބެހޭ ގޮތުން މީހުންނަށް އެހީތެރިވެދިނުމަށް ތަފާތު ޕްރޮގްރާމްތަކާ ކޯސްތަކާ އެއްޗެހި ހުރި ދުވަސްވަރަކަށް މިވީ. ދެން އެހެންމަ އެގޮތުން އަސްލު އެ ކޯސް ހެދުމަށްފަހު ދެން ބޭނުންވީ ހަމަ ސަމާގެ ހިދުމަތް ވީހާވެސް ގިނަ ފަރާތްތަކަށް ފޯރުކޮށްދިނުމަށް. ދެން އެގޮތުން ހަމަ މަޑުމަޑުން މިހެން ދާއިރާ ތެރޭގަ އުޅެމުން އާއިރުގަ ވަރަށް ބޮޑަށް މި މީހުންނަށް މި ބޭނުން ޖެހިފަވާ ކަމެއްކަން އެނގުނީމަ ބޭނުންވީ ހަމަ އަމިއްލައަށް ތަނެއް ހަދައިގެން ވެސް އިތުރަށް ފުޅާ ދާއިރާއެއްގަ ހިދުމަތް ފޯރުކޮށްދިނުން. އެގޮތުން ހާއްސަކޮށް ކޮވިޑް ތެރޭގަ އަސްލު ކޯރޯ ގައިޑެންސް ސެންޓަރ ވުޖޫދަށް އައިއްސަ މި ވަނީ. އެހެންމަ އެ ދަނޑިވަޅު ވީ ފުދޭވަރަކަށް ގިނަ މީހުންނަށް ހަމަ މި ދާއިރާއިން މި އިތުރަށް ހިދުމަތް ބޭނުން ވެގެން ދިޔަ ދަނޑިވަޅަކަށް. އެހެންމަ އެގޮތުން އަސްލު ކޯރޯ ގައިޑެންސް ސެންޓަރ އުފެދިގެން މި އައީ. ވިޔަފާރިއެއް ގޮތަށް ކޮވިޑް ތެރޭގަ ހަމަ މި ހިޔާލު އައިސްގެން އެ ހިސާބުން ހަމަ ވިޔަފާރި ރަޖިސްޓްރީ ކޮށްގެން ކުރިއަށް ދާން މި ފެށީ. 2021 ވަނަ އަހަރު ކުރިއަށް މި 2021 ވަނަ އަހަރު ތެރޭގަ ހަމަ މި ކޯރޯ ގައިޑެންސް ސެންޓަރ ވުޖޫދަށް އައިސް މިހާރު ދެން އިރާދަކުރެއްވިޔާ 4-5 ވަރަކަށް އަހަރު މިވީ. މަސްކޯރޯ ގައިޑެންސް ސެންޓަރގަ އަޅުގަނޑު މި ސްޕެޝަލައިޒްކޮށް މަސައްކަތް ކުރާ މި ޑިޕެންޑިން އޮން ދަ ރިކުއަރމަންޓް. އެހެންމަ ކޮންސަލްޓަންޓްސްގެ ގޮތުގަ ނޫނިޔާމުން އެ ބޭނުންވާ ޓެކްނިކަލް އެކްސްޕަރޓްސް ބޭނުންވާ ހާލަތެއްގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ މި ސައިކޮލޮޖިސްޓުން އަދި ހަމަ ޓްރޭނަރުން، މެންޓަރުން މި ބޭނުންވާ ދާއިރާއަކުން މަސައްކަތް ކުރަމުން ގެންދާނެ. އަޅުމެން ކޯރޯ ގައިޑެންސް ސެންޓަރގެ ވަރަށް ބޮޑު އަމާޒަކަށް މި ވެގެން ދަޔަ އެ ބޭނުންވާ ބޭފުޅުންނަށް ބޭނުންވާ ހިދުމަތް އެ ބޭނުންވާ ގޮތަށް ފޯރުކޮށްދިނުން. އެހެންމަ އެގޮތުން އެންމެ މުހިއްމު ކަމަކަށް ހަމަ ތަފާތަކަށް ފާހަގަ ކޮށްލާނަން. އަޅުމެންގެ ކޮންމެ ޕްރޮގްރާމަކީ ވެސް ހަމަ ކޮންމެ ފަރުދަކަށް ނޫނީ ކޮންމެ ބަޔަކަށް ވެސް އެ ބޭނުންވާ އޭނގަލުން ހަމަ ގައިމުވެސް އިރާދަ ކުރެއްވީތީ މިވީހާތަނަށް ވެސް ހަމަ އެ ބޭނުންވި ކަހަލަ ޕްރޮގްރެސްތަކެއް ނުވަތަ ޓްރާންސްފޯމޭޝަންސްތަކެއް ގެނެސްދެވޭ ކަހަލަ ޕްރޮގްރާމްތަކަށް ވުން. އަދި ހާއްސަކޮށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަ ކޮށްލާނަން މި ވަކިވަކި ފަރުދުން ހަމަ ވަރަށް ބޮޑަށް ފީޑްބެކްސް ލިބޭ އިރުގަ ބުނޭ ހަމަ ތިމަންނަމެންގެ ދިރިއުޅުމަށް މި ހާލަތު ބަދަލުކުރަން ވަރަށް ބައިވަރު މައުލޫމާތުތަކެއް ލިބިގެން އިރާދަ ކުރެއްވިޔާ ކުރިއަށް ދާނެ މަގެއް އެބަ އެނގޭ. ދެން ހަމަ އެއާއެކު އަޅުމެން ވަރަށް ބޮޑަށް މި ފޯކަސް ކުރަން ސޮލިއުޝަނެއް ހޯދާދިނުމަށް. މިސާލަކަށް ގިނަ ފަހަރަށް ވާގޮތަކީ ގިނަ ކަންކަމަކީ ވަރަށް ދިގު މުއްދަތެއްގެ ހާލަތަކަށް ކުރިއަށް ދާ ކަންކަން، ހާއްސަކޮށް ނަފްސާނީ ދުޅަހެޔޮކަމުގެ ކަންކަމަކީ އެކަހަލަ ގޮތަކަށް މުޅި އުމުރަށްވެސް އެބަ ކޮންމެ ބޭފުޅަކުވެސް ތަހައްމަލް ކުރާ ކަމެއް ކުރާނެ. އެހެންމަ އެއީ އަނެއްހެން ބަލަންޏާމު ވަރަށް ދިގު ޖާނީއަކަށް ވެގެންދޭ. އެހެންނަމަވެސް އަޅުންމެން ބޮޑަށް އަމާޒު ކުރަނީ އެ ބޭފުޅަކު އަޅުންމެން ކައިރިއަށް އައިސް މި ދެން ދާއިރުގަ ކުރިއަށް އޮތް ތާނގަ ވެސް ކޮންމެ ކަހަލަ ދިރިއުޅުމުގެ ހާލަތެއް އަޔަސް ގޮންޖެހުމެއް އައިކަމުގަ ވިޔަސް އެ ބޭފުޅަކު އަމިއްލަޔަށް އެކަމުން އަރައިގަންނާނެ މަގެއް ފެނިގެން ކުރިއަށް ދާނެ މަގެއް ހޯދާދިނުން. އެހެންމަ އެ ހައިސިއްޔަތުން އަޅުމެންގެ ކޮންމެ ޕްރޮގްރާމެއް ވެސް ބައްޓަން ކުރެވިގެން ފަރުމާ ކުރެވިގެން ދާނެ. ހަމަ އެގޮތަށް އަޅުމެންގެ ޓްރޭނިންތައް ވިޔަސް އަދި ހަމަ މި ކުދިކުދި މިހެން ސެޝަންސްތައް ނަގާދިން ކަމުގަ ވިޔަސް ކޮންމެ ސެޝަނަކުން ވެސް އަޅުމެންގެ މަގްސަދަކަށް އެބަ ވެގެންދޭ ކޮންމެސް ކަހަލަ ދިރިއުޅުމަށް ބަދަލެއް ކޮންމެ ބޭފުޅަކަށް ވެސް އަޅުންމެންގެ ސެޝަންގަ ބައިވެރި ވެއްޖެއްޔާމު ހޯދާ ދެވޭނެ މަގެއް ހޯދާދިނުން. ދެން ކޮންމެ ކަމެއްގެ ހުންނާނެ ހަމަ ތަކްލީފްތަކެއް. އެގޮތުން ހަމަ އެންމެ މުހިއްމު ކަމަކަށް މި ވަރަށް ގިނަ ބޭފުޅުން އަސްލު ހަގީގަތުގަ ބޭނުންވާ ހިދުމަތަކަށް ވާއިރުގަ އަދިވެސް އަޅުންމެންނަށް އެންމެ ބޭނުންވާ ގޮތަކަށް އެ ރިސޯސަސް ނޫނީ ޓައިމްގެ ދަތިކަން ނޫނީ ބައެއް ކުދިކުދި ލިމިޓޭޝަންސްތަކާ އެއްޗެއް ހުރީމަ ބޭނުންވާ ވަރަކަށް އަސްލު ނުއެއްދެވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ހަމަ މެކްސިމަމްއަށް އިރާދަ ކުރެއްވިޔާމުން އަދިވެސް ހަމަ މި މަސައްކަތް ކުރަނީ ކުރިއަށް ދެވޭތޯ. ހާއްސަކޮށް އަތޮޅުތެރެއިން ހަމަ ވަރަށް ގިނަ ރިކުއެސްޓްތައް ލިބޭ. އެހެންނަމަވެސް މި ޓައިމްއާ ޓްރެވަލްއާ މި ހުރިހާ ކަމަކަށް ބަލާފަ ބައެއް ފަހަރު ހުންނަ ކޮންސްޓްރެއިންޓްސްތަކާ ހެދި ފައިނޭންޝަލް ޗެލެންޖަސް ވެސް އެބަ އާދޭ. އެހެންމަ އެ ހުރިހާ ކަމަކަށް ބަލާފަ ހަމަ ކޮންމެސް ވަރެއްގެ ލިމިޓޭޝަނެއް އެބަ ހުރޭ ހިދުމަތް ދިނުމުގަ. އެހެން ނަމަވެސް ހަމަ މަސައްކަތް ކުރަނީ ވީހާވެސް ރަނގަޅަށް ހަމަ ހިދުމަތް ދެވޭތޯ ކޮންމެ ބޭފުޅަކަސް ނޫނީ ކޮންމެ ފަރާތަކަސް އަންނަ ކަމަށް. އަޅުމެން މިހާރު އެންމެ ބޮޑު އަމާޒަކީ މިހާރު އަޅުމެންގެ ހަމަ ތަނަކީ ވަރަށް ކުޑަ ތަނެއްގަ، ކުޑަކުޑަ ޖާގަ ކޮޅެއްގަ ހަދައިގެން އުޅޭ ތަނެއް. ހަމަ ކުރިއަށް އޮތްތާނގަ އަޅުމެންގެ އުއްމީދަކީ ވީހާވެސް ފުޅާ ދާއިރާގެ ގިނަ ފަރާތްތަކަށް ތަފާތު އެކި ގޮތްގޮތަށް ހަމަ މި ހިދުމަތް ދިނުމަށްޓަކާ އިތުރު ސްޕޭސްއަކާ އެއްކޮށް އަދި ހަމަ އަތޮޅުތެރޭގެ އިތުރު ކެމްޕޭންތަކާ ފޯރަމްސްތަކާ ބާއްވައިގެން ހަމަ މި ވީހާވެސް ފުޅާ ދާއިރާގެ ކޯރޯ ގައިޑެންސް ސެންޓަރގެ ހިދުމަތް ކުރިއަށް ގެންދެވޭނެ މަގެއް ހޯދުން. ކޯރޯ ގައިޑެންސް ސެންޓަރއަކީ ހަމަ މި ގާތްގަނޑަކަށް ބުނަންޏާމުން އެޑްމިނިސްޓްރޭޓިވްލީ މާކެޓިންގެ ހުރިހާ ކަމެއްވެސް ކޯރޯ ގައިޑެންސް ސެންޓަރގެ މެނޭޖިން ޑިރެކްޓަރ ކުރިއަށް ގެންދާނެ ހުރިހާ މަސައްކަތްތަކެއް. ދެން ހަމައެއާއެކު އަޅުގަނޑުގެ ފެމިލީ އަދި ހަމަ އަޅުގަނޑުގެ ގާތް ރައްޓެހިން އެކުވެރިން އަދި މިނޫނަސް ހެޔޮއެދޭ ހުރިހާ ފަރާތްތަކެއްގެ އަސްލު އެއްބާރުލުމާ ސަޕޯޓާ އެއްކޮށް މިދަނީ. އަދި ހަމައެއާއެކު އެންމެ ބޮޑަށް ފާހަގަ ކުރަނީ ކޯރޯ ގައިޑެންސް ސެންޓަރއިން ހިދުމަތް ހޯއްދަވާ ހުރިހާ ފަރާތްތައް. އެ ފަރާތްތަކުން އެދޭ ހިތްވަރުގެ ބަސްތަކާ އަދި އެ ފަރާތްތަކަށް އެކަލަ މި ރަނގަޅު ވެގެން ދެން އެ ލިބޭ އެ ސެޓިސްފެކްޝަން އެހެން ލިބިގެން އެ ދައްކާ ވާހަކަތަކަކީ ހަގީގަތުގަ ކޯރޯ ގައިޑެންސް ސެންޓަރ މިހާތަނަށް މިހިސާބަށް ކުރިއަށް ދިއުމަށް ލިބުނު އެންމެ ބޮޑު ހިތްވަރުކަން ފާހަގަކޮށްލާނަން. އެއްވެސް ކަމަކީ އެކަލަ ފަށައިގަންނައިރު އެހާ ޕާފެކްޓް ނުވެދާނެ، ބޭނުންވާ ހުރިހާ ގޮތަކަށް ނުވެދާނެ. މިސާލަކަށް ކޯރޯ ގައިޑެންސް ސެންޓަރސް ހަމަ މި ފެށި އަނެއްހެން ބަލަންޏާ ރާއްޖޭގަ ވަރަށް ބޮޑު ޗެލެންޖަސްއަކަށް ވާނެ ކޮވިޑް ތެރޭގަ. އެހެންނަމަވެސް އެއްކަލަ އެ ހުވަފެނެއް އިނިއްޔާމުން އެ ޑްރީމެއް އިންކަމުގަ ވަންޏާމު ކުރިއަށް ދާށޭ، އިރާދަކުރެއްވިޔާ އޮޕޮޗުނިޓީސް އާ ރިސޯސަސް ވެސް ފެންނާނެ، އެ މަގެއް ލިބޭނެ ހޯދީމަ. ކޮރޯ ގައިޑެންސް ސެންޓަރ ފަށައިން އައިރުގަ އަސްލު ސްޓޫޑިއޯއެއް ވެސް ނުހުންނާނެ. ހަމަ މި އެކި ތަންތާނގަ އެހެން ސެޝަން ވެސް ނަގާދެމުން ދިޔަ ގޭގަ ކުޑަކުޑަ ތަންކޮޅެއްގަ. އެހެންނަމަވެސް ވަކި ވަރަކަށް ހިދުމަތް ފުޅާވަމުން އައިސް އިރާދަކުރެއްވިޔާ މިހާރު ހަމަ ސްޓޫޑިއޯ ކޮޅެއް ވެސް އެބަހުރި. އެހެންވީމަ މަޑުމަޑުން ކުރިއަށް ގެންދާށޭ. އެކަ ޕާފެކްޓް ކުރަން ވަގުތު ނަގާނެ. އެހެންވީމަ ޕާފެކްޓަކަށް ނޫނޭ ވިސްނަންވީ، ހަމަ އެ ޑްރީމް ފުލްފިލް ކުރެވޭނެ ގޮތެއް ކިރިޔާވެސް މަގެއް އިންކަމުގަ ވަންޏާ އަވަހަށް ކުރިއަށް ދާށޭ ފަށައިގަނެގެން އިރާދަ ކުރެއްވިޔާ ކާމިޔާބު ލިބޭނެ. އަޅުން ގަބޫލުކުރާ ގޮތުގަ މި ވިޔަފާރީގެ އެންމެ ބޮޑު ކާމިޔާބަކީ ހަމަ އަޅުގަނޑުގެ ފެމިލީގެ ސަޕޯޓް އަދި ހަމަ ރައްޓެހިން، އެކުވެރިން އަދި ހަމަ މި ހެޔޮ އެދޭ ހުރިހާ ފަރާތްތަކެއްގެ ސަޕޯޓާ އެއްކޮށް މިދަނީ. ދެން ހާއްސަ ގޮތެއްގަ ހަމަ ފާހަގަކޮށްލާނަން ކޯރޯ ގައިޑެންސް ސެންޓަރގެ ހިދުމަތް ހޯދާ ހުރިހާ ފަރާތްތަކުގެ އެއްބާރުލުމާ އެ ދޭ ހިތްވަރާ ތަރުހީބަކީ އަސްލު ހަގީގަތުގަ މި ކާމިޔާބުގެ ސިއްރުކަން ފާހަގަކޮށްލާނަން. އަޅުންމެންގެ މި ހަފްތާގެ މައުޟޫއާ ވެސް ވަރަށް ގުޅޭ ދެއްތޯ؟ ވިޔަފާރީގަ މަސައްކަތް ކުރާ މުވައްޒަފުން މޯޓިވޭޓް ކޮށްދީ، މުވައްޒަފުންނަށް ހިތްވަރު ލިބޭ ފަދަ މަސައްކަތްތަކެއް ކުރާ ވިޔަފާރި މި ހަފްތާގަ މި ގެނެސްދެވުނީ. ކޮބާތޯ ހިޔާލަކީ؟ އަދި ސަމާ މި ކުރިއަށް މި ގެންދާ ކޮއެރޯ ގައިޑެންސް އެންޑް ކައުންސެލިންއަކީ އަޅުން ގަބޫލު ކުރާ ގޮތުގަ ހަމަ ވަރަށް މި ރަނގަޅު ވިޔަފާރިއެއް، ވަރަށް މި މުހިއްމު ސްކިލްއެއް ދެއްތޯ މި. ދެން ޕަބްލިކަށް ވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް ލައިފް ކޯޗިން ނެގުމާ މި ކޯޗިން ސަރވިސަސް، ކައުންސެލިން ސަރވިސަސްގެ ބޭނުން ހިފުމަކީ. ދެން އަދި ހާއްސަކޮށް އަޅުމެން އޯގަނައިޒޭޝަންތައް ނޫނީ ކުންފުނިތަކަށް ބަލަންޏާ ކުންފުނީގެ ހަމަ މުވައްޒަފުންނަށް މި ކޯޗިން ސަރވިސަސް ޕްރޮވައިޑް ކުރުމަކީ ހަމަ ޓޮޕް ޕްރަޔޮރިޓީއަކަށް ވާންޖެހޭނެ ކަމެއް. ދެން އަދި ހާއްސަކޮށް މި އެގްޒެކެޓިވް ލީޑަރުން މި ވަރަށް ގިނަ ސްޓާފުންތަކެއް ގޮވައިގެން އުޅޭ ބޭފުޅުން، އެކި މިޒާޖުތަކުގެ ސްޓާފުން. އެހެންވީމަ އެބޭފުޅުން ވެސް އަސްލު މި ސްކިލް ޑިވެލޮޕް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ވަރަށް ތަފާތު ސްކިލްއެއް އަދި ރާއްޖޭގެ މާކެޓްގަ ވަރަށް މަދު ބޭފުޅުން މި ޕްރޮވައިޑް ކޮށްލަދެނީ ކޯޗިންގެ ހިދުމަތްތައް. އެހެންވީމަ ހަމަ އެދެނީ ވަރަށް ބޮޑަށް ހަމަ ސަމާގެ ވިޔަފާރިއަށް ހަމަ ކާމިޔާބީ. އާދެ، މޯޓިވޭޝަނާ ވަރަށް ބޮޑަށް ގުޅުން އެބަހުރި ދެއްތޯ؟ ދެން ހަމަ މި އަޅުމެން އަބަދުވެސް މި އަޑުއަހަނީ ވިޔަފާރި ކާމިޔާބުވުމުގެ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރަނީ ވިޔަފާރީގެ މަސައްކަތް ކުރާ މުވައްޒަފުންނޭ. އެހެންވީމަ މުވައްޒަފުން ހިތްހަމަޖެހިފަ އުފަލުގަ ތިބުން ނުވަތަ މި ތަމްރީނުވެފަ ތިބި މުވައްޒަފުންނަށް ހެދުމަށްޓަކާ ސަމާ މިކުރާ މަސައްކަތަކީ ވަރަށް މުހިއްމު މަސައްކަތެއް. ދެން އަޅުންމެންގެ މި މައުޟޫގެ އިތުރު ސުވާލުތަކަށް ޖެހިލުމުގެ ކުރިން އަޅުން ބޭނުންވޭ އިނގޭތޯ ނިމިގެންދިޔަ މި އެޗްއާރް ކޮންފަރެންސާ ގުޅޭގޮތުން ވާހަކަ ދައްކާލަން. ކޮބާތޯ ކިހާ ކާމިޔާބު ކޮންފަރެންސެއްތޯ މި؟ އަދި ސޯ އަޅުމެން 11 އަދި 12 އޭޕްރީލްގަ މިދިޔަ ހަފްތާގަ މި ގެންދިޔައީ 6th National HR Convention and Expo. އަޅުމެން ހަމަ ކޮންސެކެޓިވްލީ ކޮންމެ އަހަރަކު ކުރިއަށް ގެންދާ ކޮންފަރެންސެއް މީ. ދެން މީ ހިއުމަން ރީސޯސް އިންޑަސްޓްރީގެ އެންމެ ބޮޑު އެއް މަހާސިންތާ. ދެން ހަމަ މި އަޅުމެން މިފަހަރު މި ދުނިޔޭގެ ހާލަތަށް ބަލާފަވެސް މި ހީ ނުކުރާވަރުގެ ހަމަ ޓާންއައުޓެއް، ހަމަ އެހެން އަހަރުތަކެކޭ އެއްފަދައަކަށް ހަމަ 350 ޕާޓިސިޕެންޓްސް ބައިވެރިވި ހަމަ މިފަހަރުވެސް. އެއީ ދެން ހަމަ އަޅުމެންނަށް ވަރަށް މި މަސައްކަތަށް ވަރަށް ހަމަ ތަރުހީބު އޮތްކަން، ހަމަ މި ޕަބްލިކް މި މަސައްކަތް ބަލައިގެންފިކަން އަޅުމެންނަށް އިނގޭ މި ހެއްކެއް ކަންނޭނގެ. އެއީ އެހެން އަހަރުތަކެއް އެއްގޮތަށް ހަމަ އެ ލެވަލްގެ ޕާޓިސިޕޭޝަން އައިމަ އަދި ހާއްސަކޮށް ދުނިޔޭގަ މިހާރު ކަންތައްތައް މިއޮތް ގޮތަށް ބަލާފަ ދެއްތޯ؟ ދެން މިފަހަރު ހަމަ މި އަޅުމެން ކުރީ އަހަރުތަކޭ އެއްގޮތަށް ވަރަށް ބައިވަރު އިންޓަރނޭޝަނަލް ސްޕީކަރސް މިފަހަރުވެސް ހަމަ މި އެކި ކަހަލަ ކީނޯޓް ސްޕީޗްތަކާ މާސްޓަރ ކްލާސްތައް ކުރިއަށް ގެންދިޔަ. ދެން ހަމަ މި ކުރީ އަހަރުތަކޭ އެއްގޮތަށް ދެ މާސްޓަރ ކްލާސް މިފަހަރުވެސް އަޅުމެން ގެންދިޔަ. އެއީ ކުޑަކޮށް ތަފާތުކޮށްލަން ހަމައެކަނި ކީނޯޓް ސްޕީޗްގެ ބަދަލުގަ މި އެބޭފުޅުންނަށް ކޮންމެސް ކަހަލަ ޓެކްނިކަލް މި ސްކިލްއެއް ދަސްވާނެ ކަހަލަ މާސްޓަރ ކްލާސްތަކެއް މި ގެންދަނީ. ދެން އޭގެ އިތުރުން އަޅުމެން މިފަހަރުވެސް ފަޔަރސައިޑް ޗެޓެއް ހަމަ މި ކުރިއަށް ގެންދިޔަ. ދެން 21 ސްޕީކަރުން ގޮވައިގެން މިފަހަރު އަޅުމެން ހަމަ މި އެކި ސެޝަންތައް މި ރަން ކޮށްލީ. ހަމަ ވަރަށް އިންފޮމޭޓިވް ތަފާތު ސެޝަންތަކެއް. ދެން މިފަހަރުގެ ތީމަކަށް ވެސް މީނީ Human Edge, Thriving in a World of AI. ވަރަށް ތަފާތު ފިއުޗަރ އޮރިއެންޓެޑް މި ޓޮޕިކެއް ދެއްތޯ؟ ދެން ހަމަ ވަރަށް އަޅުމެން ހަމަ މައިގަނޑު އެއް މަގްސަދަކީ އަޅުމެންގެ އެޗްއާރް އިންޑަސްޓްރީގެ ޕްރޮފެޝަނަލްސް ހަމަ މި ނެކްސްޓް ލެވެލްއަށް ތައްޔާރުކުރުން، ފިއުޗަރ އޮފް ވަރކަށް ތައްޔާރުކުރުން. ދެން މި ބައެއްފަހަރު ހީވޭ އެޗްއާރް ކޮންފަރެންސެއް ވީމަ ހަމައެކަނި އެޗްއާރް އިންޑަސްޓްރީގެ ބޭފުޅުންނެއް ނޫނީ އެޗްއާރް ޕްރޮފެޝަނަލްސް އެކަންޏެއް ބައިވެރިވާން ޖެހޭނީ. އެކަމް ހުރިހާ ބޭފުޅުންނަކީ ސްޓާފުން މެނޭޖް ކުރާ ބޭފުޅުން ދެއްތޯ، ޕީޕަލް މެނޭޖަރސް، ފައިނޭންސްގަ ހުންނަ ބޭފުޅާ ވެސް، އައިޓީގަ ހުންނަ ބޭފުޅާ ވެސް ހަމަ ޕީޕަލް މެނޭޖްމަންޓް ދެއްތޯ އެ ކުރަނީ. ސޯ، ވަކި ކޮންމެހެން ހިއުމަން ރިސޯސް އިންޑަސްޓްރީއެއް ނޫން، ހަމަ މިފަހަރު އަޅުމެންނަށް ފެނިގެން ދިޔަ ހަމަ އެކި މި އެކި ގިންތިތަކުގެ ހަމަ އެގްޒެކެޓިވް ލެވެލްއިން ފެށިގެން ހަމަ އެންމެ އޯޑިނަރީ މުވައްޒަފުންނަށް އެކި ޑިޕާޓްމަންޓްތަކުގެ ބޭފުޅުން ވެސް ބައިވެރިވެގެން ދިޔަކަން. ހަމަ ވަރަށް މި ކާމިޔާބީއެކޭ އަޅުމެން މި ނިންމާލީ އެޗްއާރް ކޮންވެންޝަން. ވިޔަފާރީގަ މަސައްކަތްކުރާ މުވައްޒަފުން މޯޓިވޭޓް ކުރުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކާ، ދެން ގެންގުޅެވިދާނެ އުކުޅުތަކެއް ނުވަތަ މި ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ސަމާލުކަން ދޭންވީ ވިޔަފާރިވެރިން އިނގޭތޯ. ދެން ކޮބައިތޯ މި ފާހަގަކޮށްލާން ކަންތައްތަކެއް؟ ދެން އަޅުމެންނަށް މި ޕްރޮގްރާމް ފަށަމުން މި ގެނެސްދެވުނު ވިޔަފާރިއާ ގުޅުވައިގެން ވެސް ކޮންމެސް ވަރަކަށް އެ ވާހަކަ ދެކެވިއްޖެ އިނގޭތޯ. އޭގެ އިތުރުން ކޮބައިތޯ ހުންނަ ފަތަކީ މި ދާއިރާގަ މި މީހުން ބިނާކުރުމާ، މީހުން ތަމްރީނު ކުރުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރައްވާ ބޭފުޅެއް. ކޮބައިތޯ ފާހަގަކޮށްލާން ކަންތައްތައް؟ އޯވަރޯލް އަސްލު މޯޓިވޭޓް ކުރުމުގެ ވާހަކައެއް ހައިލައިޓް ކޮށްލާނަމަ ތިން ކަމެއް ފާހަގަކޮށްލާނަން. އެންމެ ފުރަތަމަ ކަމަކަށް މިހާރު މި އޮންނަނީ އެމްޕްލޯއީ ވެލްބީއިންގް އެންޑް ކަލްޗަރ. ރަނގަޅު މަސައްކަތުގެ މާހައުލެއް މީހުންނަށް މި ބިނާކޮށްދިނުން. ގާތްގަނޑަކަށް އަޅުމެން އޮފީސް މާހައުލުގަ 48 ގަޑިއިރު ހަފްތާއަކު އެންމެ އާދައިގެ ވަޒީފާގަސް މި ހޭދަކުރަނީ. އެ ވަރަށް ބައިވަރު ވަގުތު ދެއްތޯ. އެ ވަގުތަކީ އެމީހާ ހިތްހަމަޖެހިގެން މަސައްކަތް ކުރެވޭ ރަނގަޅު މާހައުލެއް އަސްލު ބިނާ ކުރެވިފަތޯ. ދެން އަދި މި އެމީހާ އެކި ކަހަލަ މި ސޯޝަލް ސަޕޯޓް، އެކި ކަހަލަ ސަޕޯޓިވް މި އެކި އިނީޝިއޭޓިވްތައް ހަމަ ކުންފުނީގެ ފަރާތުން އެކި ކަހަލަ ވެލްބީއިންގާ ގުޅޭ މި ސެޝަންތަކާ އެކި ކަހަލަ އިނީޝިއޭޓިވްތައް ނެގުން ދެއްތޯ. ސޯ، އެންމެ ފުރަތަމަ ކަމަކަށް ހަމަ އެމްޕްލޯއީ ވެލްބީއިންގް އެންޑް ކަލްޗަރ. ދެން އޭގެ ދެން ދެވަނަ ކަމަކަށް ހައިލައިޓް ކޮށްލާނީ ރިވޯޑްސް. އެއީ ރަނގަޅު ކޮމްޕެންސޭޝަން ޕެކޭޖެއް. މިހާރު އެއީ ހިއުމަން ރިސޯސް ޑިޕާޓްމަންޓެއް ވެއްޖެ އެބަ ޖެހޭ ހަމަ އިޔަރލީކޮށް ނަމަވެސް ރިވިއު ކުރަން ސްޓާފުންގެ ކޮމްޕެންސޭޝަން ޕެކޭޖެސް. މި ރަނގަޅު އަސްލު ސެލަރީއެއް ރަނގަޅު ރިވޯޑް ޕެކޭޖެއް ޕްރޮވައިޑް ކޮށްދިނުން. އެ ވަރަށް މުހިއްމު ކަމެއް. އަދި ހާއްސަކޮށް މާކެޓްގެ ރޭޓްސް ބަލާ، އިންފްލޭޝަން ބަލާ، ރަނގަޅު މި ރިވޯޑް ޕެކޭޖް ހުރެއްޖެ ހަމަ އެ ސްޓާފުން ވަރަށް މޯޓިވޭޓް ވާނެ އެންމެ ބޮޑު ދެވަނަ ކަންތައް ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. ދެން ތިންވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަނީ ޕްރޮފެޝަނަލް ޑިވެލޮޕްމަންޓް. ސްޓާފުން އެތާ ތިބެގެން ވެސް ގްރޯ ވާނެ. މިހާރު ސްޓާފެއް ހަޔަރކޮށްފަ އޭނަ ހަމައެކަނި އެތާ ބެހެއްޓީމަ ދެން އޭނަގެ ވަރަށް ބޮޑަކަށް ސްކިލްސް ވެސް އެ ހުރި ލެވެލްގަ ހިފެހެއްޓިފަ މިހިރީ ދެއްތޯ. ސޯ، އެކި ކަހަލަ ހަމަ ދަންނަ ކޮންފަރެންސްތަކަށް ހަމަ ފޮނުވުމާ، އެކި ކަހަލަ ތަމްރީން ޕްރޮގްރާމްތަކަށް ރާއްޖޭން ބޭރަށް ނޫނިއްޔާ ރާއްޖޭގަވެސް ހަމަ އެކި ކަހަލަ ތަމްރީން ޕްރޮގްރާމްތަކަށް ފޮނުވުން. ދެން މިހާރު އަސްލު އަޅުމެން ޓެކްނޮލޮޖީއާ ގުޅިގެން ފެނިގެންދާ ވަރަށް ރަނގަޅު ކަމެއް ކަންނޭނގެ ކޮންމެހެން މީހާ ރާއްޖޭން ބޭރަކަށް ދާކަށް ނުޖެހޭ. ކޯސެރާ ކަހަލަ ވަރަށް ބައިވަރު ޕްލެޓްފޯމްތައް އެބަހުރި އޮންލައިން ކޯސަސް ހެދޭނެ. ސޯ، އެމީހާ އަބަދުވެސް އަޕްސްކިލް ކުރުން. ދެން ކުރިން ދަންނަވާލިހެން އަނެއް މި ކޮންފަރެންސަކަށް ފޮނުވާލީމަ މި ވާގޮތަކީ އަނބުރާ އަންނައިރު ހަމަ އަނެއްކާ މޯޓިވޭޝަން ލެވެލް ވަރަށް ހައިވެފަ ދެއްތޯ މި ހުންނަނީ. ސޯ، އެކަހަލަ އެންގޭޖް ކުރުން، ދެން އެމީހާ އަޕްސްކިލް ކުރުން، އެމީހާ ފިއުޗަރ ރެޑީ ކުރުން ނޫނީ އަބަދުވެސް ހަމަ އެ ހުރި ލެވެލްގަ ހުންނާނީ ދެއްތޯ. އެހެން އަޅުގަނޑަށް އެންމެ ބޮޑަށް ހަމަ މޯޓިވޭޝަނަށް ފާހަގަކުރެވޭ ހަމަ that would be my recipe ހަމަ މި employee well-being and culture, total rewards and learning and development. ތި ފާހަގަކުރެއްވި ތިން ދާއިރާ އިނގޭތޯ މި މަސައްކަތް ކުރާނެ ރަނގަޅު މާހައުލެއް ގާއިމްކޮށްދިނުމާ، ރިވޯޑް ސިސްޓަމްއާ، މީގެ އިތުރުން މުވައްޒަފުންނަށް ކުރިއެރުން ލިބޭނެ މަގު ފަހިކޮށްދިނުން. މި ކަންތައްތަކީ ދެން އެ ވިޔަފާރިއަކަށް ނުވަތަ އެ ކުންފުންޏަކަށް ކޮންމެސް ވަރެއްގެ ހަރަދެއް ކުރަން ޖެހޭ ކަމެއް ނުވަތަ އެ ވިޔަފާރީން ކޮންމެސް ކަހަލަ ކަންތައްތަކެއް ރާވާ އިންތިޒާމް ކުރަން ޖެހޭ ކަމެއް. ބައެއް ވިޔަފާރިވެރިންނަށް ވިސްނިފަ އޮންނަ ގޮތަކީ އިތުރު ހަރަދެއް ކުރަން ޖެހެންޏާ އެ ވިޔަފާރިއަށް ލިބޭ ގެއްލުމެކޭ. ނުވަތަ މި އެކަން ކުރުމަށްވުރެ އެހެން ގޮތެއް މާ ރަނގަޅުވާނެ. އެކަމަކު ކޮބައިތޯ މިގޮތަށް މުވައްޒަފުން މޯޓިވޭޓް ކުރީމަ ވިޔަފާރިތަކަށް ކުރާނެ ފައިދާތަކެއް؟ ސައު ތި ދަންނަވާލީ ހަމަ ރާއްޖޭގަ ވަރަށް ކޮމަން މިސްކޮންސެޕްޝަނެއް އެއީ. ތިމަންނަ އެބަޖެހޭ އިތުރަށް ބައިވަރު ލާރިތަކެއް ހަރަދު ކުރަން. މިސާލަކަށް ޓޯޓަލް ރިވޯޑް ރަނގަޅު މި މާކެޓާ އޭތި އެލައިން ކުރަންޏާ ނޫނިއްޔާ މި ޕްރޮފެޝަނަލް ޑިވެލޮޕްމަންޓް، ލާނިން އެންޑް ޑިވެލޮޕްމަންޓް އޮޕޮޗުނިޓީއެއް ދެންޏާސް އޭތިވެސް ހަމަ އިތުރު ހަރަދެކޭ ދެއްތޯ. އަސްލު އޭތި ނުބަލާށޭ އެކްސްޕެންސެއް ގޮތަށް، އޭތި ބަލާށޭ އިންވެސްޓްމަންޓެއް ގޮތަށް. އެއީ މި ސްޓާފް އެ ހުންނަ ސްޓާފް އަސްލު ޓްރެއިން ކޮށްފަ، އެބޭފުޅާ ރެޑީ ކޮށްފަ، އެބޭފުޅާ ކުރާ މަސައްކަތެއް ރެޕްލިކޭޓް ކުރުމަކީ ވަރަށް އުނދަގޫ ކަމެއް ދެއްތޯ. ސްޓާފުން ރީޓެއިން ނުވަންޏާ އެއީ ވަރަށް ބޮޑު ހަރަދެއް ދެއްތޯ ކުންފުންޏަށް. ހަމަ އިރުކޮޅަކު ސްޓާފުން ހަޔަރކޮށް އެބޭފުޅުން ހަމަ މި ޓްރެއިން ކޮށްލަ ކޮށްލަ ތިބުމަކީ. އޭގެ ބަދަލުގަ އެ ހުންނަ ސްޓާފް ރަނގަޅަށް އޭނަ ހެޕީކޮށް އޭނަ މޯޓިވޭޓް ވެގެން މަސައްކަތް ކުރަންޏާ އެއީ އަސްލު ވަރަށް ބައިވަރު ލާރި ކޮމްޕެނީއަށް ސޭވް ވާނެ. ދެއްތޯ؟ އޭތި އިންވެސްޓްމަންޓެއް ގޮތަށް ބަލާށޭ ދަންނަވާނީ. އުފެއްދުންތެރިކަން އިތުރުވެ، ވިޔަފާރިއަށް އިތުރު ފައިދާ ލިބޭނެ އޭގެ ސަބަބުން ދެއްތޯ؟ އާދެ. ދެން ކޮބައިތޯ މި މައުޟޫގަ ނިންމާލަމުން އަޅުން ބޭނުންވަނީ ހަމަ އަލަށް ވިޔަފާރިއަކަށް ނުކުންނަ ބޭފުޅަކަށް، ވިޔަފާރިވެރިޔަކަށް މި އިރުޝާދެއް ދެއްވަން އިނގޭތޯ؟ އެ ބޭފުޅަކު މުވައްޒަފުންތަކެއް ނަގައި މަސައްކަތުގެ މާހައުލަކަށް ނުވަތަ މި ވިޔަފާރީގެ މާހައުލުގަ މަސައްކަތް ކުރަން ފަށާއިރު ކޮބައިތޯ ސަމާލުކަން ދޭންޖެހޭ ކަމެއް؟ އަޅުގަނޑު ހަމަ އަބަދުވެސް ރިކޮމެންޑް ކޮށްލާނީ ޕީޕަލް ފަސްޓް މައިންޑްސެޓެއް ގެންގުޅޭށޭ. އެއީ އަޅުމެންގެ ވިޔަފާރި at the end of the day ކަސްޓަމަރުންނާ ޑީލް މި ކުރަނީ ނޫނިއްޔާ ސްޓޭކްހޯލްޑަރ ސަޕްލަޔަރުންނާވެސް މި ޑީލް ކުރަނީ އަޅުމެންގެ ސްޓާފުން ދެއްތޯ؟ ސްޓާފުން ހެޕީކޮށް ތިބެންޏާ، ސްޓާފުން އުފާވެފަ ހިތްހަމަޖެހިފަ ތިބެންޏާ، ވިޔަފާރި ހަމަ ރަނގަޅަށް ކުރިއަށް ދާނެ ދެއްތޯ؟ ސްޓާފުން އަންހެޕީ ވަންޏާ ވިޔަފާރި ލިބޭ ވަރަށް ބޮޑު ގެއްލުމެއް ދެއްތޯ؟ އެހެން އަބަދުވެސް ޕީޕަލް ފަސްޓް މައިންޑްސެޓެއް ވިޔަފާރިވެރިން ހަމަ ގެންގުޅުމަކީ އަޅުގަނޑު ރިކޮމެންޑް ކޮށްލާ ކަމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ، ވަރަށް އިލްމީ ނަޒަރަކުން ތި ބައްލަވާލަދެއްވީ މި ހަފްތާގެ މައުޟޫ އިނގޭތޯ. މުހިއްމު މައުލޫމާތުތަކެއް ބެލުންތެރިންނަށް ގެނެސްދެއްވި ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ސޯ. އުއްމީދު ކުރަން މި ހަފްތާގެ ޕްރޮގްރާމްގައިވެސް މި ހިމަނާލެވުނު ބައިތަކަކީ ތިބޭފުޅުންނަށް ވަރަށް ބޭނުންތެރި މުހިއްމު މައުލޫމާތުތަކަކަށް ވީ ކަމަށް. ހާއްސަކޮށް ޕްރޮޑަކްޓް ލޭބަލިންނާ ގުޅޭގޮތުން ހުށަހަޅާލެވުނު ތިން ފޮތާ އަދި އިންސްޕިރޭޝަނަލް ބިޒްނަސް އޮފް ދަ ވީކް ނުވަތަ ނަމޫނާ ވިޔަފާރީގެ ބައިގަ ހިމަނާލެވުނު ވިޔަފާރިއަކީ ވެސް ވަރަށް ނަމޫނާ އަދި ކުރިއަށް ދިއުމަށްޓަކާ ތިބޭފުޅުންނަށް އެ ބޭނުންވާ ހިތްވަރާ ބޭނުންވާ އިރުޝާދު ފޯރުކޮށްދިން ވިޔަފާރިއެއް ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. މީގެ އިތުރުން ވެސް ބިޒްނަސް ކޮންސަލްޓެންސީ ބައިގަ މި ބަލާލެވުނު ސްޓާފް މޯޓިވޭޝަނަކީ ވެސް ތިބޭފުޅުންނަށް މުހިއްމު މައުލޫމާތުތަކަކަށް ވީ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. ޕްރޮގްރާމް ބެއްލެވި ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް އަމާން ރައްކާތެރި ދުވަހަކަށް އެދެމުން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.